비 오는 날은 예술적으로 깜깜하고 아무것도 안 보인다. 너무 멋있다. 놀라워요. 구름 위를 날린다. 완전. 이 밤에도 차가 달려오네. 서프라이즈. 오늘 발렌타인데이 주말입니다. 곧 해지기 직전이야. 어떻게 올라온 거야 대체? 무슨 깡으로? 이렇게 안개 끼는 바닷가는 처음 본다. 여긴 그래도 앞에 조금 보이네. 아까는 사방이 깜깜한데. 위에가 저기 산신령 있는 것처럼 생각하다. 우리 산신령 있는 데 있다 와가지고 나를 따르는 차도 없다. 그러네. 원래 사라져 버렸는데. 있네. 천천히 오네. 아, 예술. 야, 해지기 직전에 이런 컬러가 나오는 게 아니야. 양옆으로 완전. 완전 영화 찍는다. 오, 양옆사람이다. 예술. 와, 놀라워요. 영 99고개가 아니라 180고개. 이런 운전을 해보다니 평생에 잊을 수 없는 운전이야. 진짜 감사합니다. 뷰티풀. 안 온 것 같은데. 아름답다. 와, 이제 바다 색깔이 나온다. 나와. 저기 사실 해질녘인데 안개 속에 잠겨서 안 보인다고. 진짜 안개가 엄청나네 저기. 보이지가 않아. 오, 놀라. 진짜 아름답다. 야, 오, 예술. 허가를 안 내줘서 집이 없는데 절벽이 비가 제법 내리는데. 지금도 지는데 이제 또 길 넓어졌다. 그러네. 돌을 깨고 집을 지은 거야. 아. 앞으로만 나가. 쓸 데도 없어. 따라오다 지쳤나 봐. 시국이랬는데 이 비 오는데도 차가 그래 계속 올라오고 있어. 올라납니다. 너무 멋있다. 절벽도 너무 꼭대기다. Amazing grace, how sweet the sound. 여기는 절벽이
여기 지붕같이 둘러있어. 지금 깜깜해서 그렇지. 기암괴석인데 이게. 난 기어가고 있어. 큰 차 갖고 다니면 미움받을 거야. 길이 좁아갖고 갈 수가 없어요. 좀 그만 내려줬으면 좋겠어요. 동안 189개를 돌아내려오고 있어. 여기는 완전 기암괴석 절벽이야. 다 절벽이야. 와우. 절벽에 궁전이 하나 나오네. 넓은 데서 꺼내든가 아니면 나폴리 피자 먹을 때 꺼내야 되는데 너무 늦게 찍을 거면 나 졸릴 것 같아.